มกือชีจุ่มนัดเล็กตั้มโบเกเมื่อเคยมุนเกโจจัดเชียงเกจับรอมเชียงเกเป็นยมเชียงเกนึ่งแกะเชียงเชียงเกมนุษย์สลายมุกเชียงเกเป็ดสลายก็สลายมุกดอกเป็ดสอบก็สอบมุกเชียงเกให้มนุษย์ยกจัดตุกดามุกเชียงเกยกจัดตุกดาก็ยกจัดตุกดารองตุกก็รองตุกเป็ดได้มนุษย์ทำขณีมุกตังเกียแต่มุกอดบานสบายได้จัดรบกเกได้แต่สบายนู่นเป็ดได้มนุษย์เมียนตุกมุกคือจีตีเลียนในตึกในเนเป้ได้เกมินปัญหามุกจีเนะจังมุกดอสไรเนเป้ได้เกจังออลมุกจีเนะตัวเตียดจังกึดเตอมุกคือจีเนะบำราวระบาดจัดโดยเช่นเนี่ยบัดซึ่งจะเยอะสลายมุกกูแต่ยกจัดตุกดะไทยตอมจัดไทยตอมจัดมีในไทยเยอะอันนัดมุกปลุกจัดระบาดเยอะในหนึ่งมุกจังจัดนเลือกบองโอนจัดกี่คืนจัดตามหรือยะตึกมุกระบาดเยอะมุกคือจีกลายตั้งปีป้อบางไฮในจัดจิตเฟียในจัดติดตีสนะอาศัยในจัดหนึ่งชโลบันจังอัมปีตึกจัดตึกมุกบันจังอัมปีตึกจัดสะเพียบในตึกมุกคือปลายพรวดแต่ตามตึกจัดบางโกสะชโลกระจอกเมื่อบัดซึ่งจีเยื่อชโลกระจอกให้เยื่อคือตอนมนุษย์ได้เยื่อสลายเป็นนุ่มมุกระบาดเยอะสะอาดมุกระบาดเยอะซอสังห้าได้ไปยังชโลกระจอกได้แต่ยังคือตอนมนุษย์ได้ยังกลุ่มปงแต่ครั้งสมบัติจมวยหนึ่งก้อนมุกระบาดเยอะลางอักเกาะมุกระบาดเยอะลังกระห้องมุกระบาดเยอะหนึ่งโดยคลาไปยังคือตอนมนุษย์ได้ยังอันนั้นเป็นนุ่มมุกระบาดเยอะสปอนเมื่อตั้งหาไปโดยจีมนุษย์จากตุ่มจึงตึกมุกนี้วิชโลบัญชังอัมปีอัตตะจะดักมันจะกำลังจีมเปียตั้งใดตัวเตี้ยมันจับไปยังในเย่ปราบเนี่ยดอกเตยที่ដល់ពេលដែលអ្នកដតីគាត់ឃើញមុខរបស់យើងគាត់នឹងដឹងអំពីចិត្តនិងលក្ខណៈខាងក្នុងរបស់យើងអញ្ចឹងអ្នកលក់ណាដែលមានទឹកមុខកញ្ញូវកញ្ញូវទឹកមុខកាចនឹងធ្វើឲ្យអតិថិជនដឹងអំពីទឹកចិត្តរបស់យើងហើយអតិថិជនគាត់នឹងខ្លាចមិនហ៊ានចូលមកទិញទំនិញរបស់យើងដូច្នេះទឹកមុខសំខាន់ណាស់អញ្ចឹងអ្នកលក់ណាដែលមានទឹកមុខកញ្ញូវកញ្ញូវទឹកមុខកាចធ្វើឲ្យអតិថិជនខ្លាចអតិថិជនមិនហ៊ានចូលចិត្តមិនហ៊ានចូលក្បែរមិនហ៊ានចូលទិញហើយទឹកមុខដែលធ្វើឲ្យអតិថិជនពេញចិត្តនោះគឺទឹកមុខញញឹមបងប្អូនតាញញឹមតិចមើលអូដល់ពេលដែលយើងញ៉ាំទៅស្អាតណាស់ត្រស់ណាស់ហើយញ៉ាំនេះគ្មានតោគ្មានតែងគ្មានសម្លេងតែវាតម្លែងឲ្យឃើញអំពីទឹកចិត្តនិងអារម្មណ៍ញ៉ាំមានន័យណាស់ញ៉ាំមានន័យថាមានចិត្តសប្បាយមានចិត្តរីករាយចិត្តរបស់យើងស្វាគមន៍ចិត្តរបស់យើងត្រេកអរត្រេកអរណាស់ដែលបានឃើញអ្នកត្រេកអរណាស់ដែលបានជួបអ្នកត្រេកអរណាស់ដែលបាននៅជាមួយអ្នកត្រេកអរណាស់ដែលបានដើរលេងជាមួយអ្នកត្រេកអរណាស់ដែលអ្នកបានអញ្ជើញមកកន្លែងនេះត្រេកអរណាស់ដែលអ្នកបានជួយទិញអីវ៉ាន់របស់ខ្ញុំតែបើយើងមិនញញឹមវិញមិនញញឹមគឺមានន័យថាយ៉ាប់មានទុកមិនសบายចិត្តមិនស្វាគមន៍ចំពោះអតិថិជនជាងអតិថិជនគាត់នឹងមិនហ៊ានមកក្បែរញញឹមនេះគឺជាចំណុចទាក់ទាញមួយដែលចំពោះប្រុសទឹកមុខញញឹមរបស់នារីមានន័យមានតម្លៃនិងជាទីចាប់អារម្មណ៍ជាងមានពេជ្រកែវកងគ្រឿងអលង្ការនិងសម្លៀកបំពាក់ដែលមានតម្លៃរាប់សិបដុល្លារពាក់ស្របខ្លួនរបស់នាងទៅទៀតមានស្ត្រីអ្នកមានម្នាក់ដែលប្តីរបស់គាត់ធ្វើទាហានថ្ងៃមួយមានពិធីជប់លៀងមួយដ៏ធំហើយគាត់គិតថាថ្ងៃនេះលើកនេះគាត់នឹងបញ្ចេញអស់ពីសមត្ថភាពដើម្បីទាក់ទាញអ្នកចូលរួមនៅក្នុងរាត្រីសមោសនោះឲ្យចាប់អារម្មណ៍មកលើគាត់ទាំងអស់ជាងគាត់ក៏បានសុំប្តីរបស់គាត់ពាក្យថាជាមួយប្តីរបស់គាត់ទិញឲ្យតម្លៃរាប់ពាន់ដុល្លារទិញតែកោមាសតែកោពេជ្រទិញគ្រឿងអលង្ការទិញស្បែកជើងកែងចោលថ្លៃថ្លៃណាស់គាត់តែគ្រឿងម៉ាកយេរបស់គាត់និងគ្រឿងធ្វើខ្លួនរបស់គាត់គឺជិតមួយឡានតែគាត់សង្ឃឹមថាតែប៉ុណ្ណេះមនុស្សទាំងអស់នៅក្នុងវិធីតាមអត់នោះនឹងចាប់អារម្មណ៍មកលើគាត់នឹងមើលមកលើគាត់នឹងសរសើរមកលើគាត់នឹងសុំជំនួយពីគាត់តែផ្ទុយទៅវិញគួរឲ្យតក់ស្ដាយណាស់គាត់អត់បានទទួលការចាប់អារម្មណ៍ការតេទៀងពីអ្នកណាសំបីតែម្នាក់តែសំបីតែប្តីរបស់គាត់ក៏មិនចង់មើលមុខគាត់ដែរហេតុអីព្រោះគាត់អត់ញញឹមគាត់តែញញឹមកើតព្រោះមុខរបស់គាត់លៀបម៉ាកាយេក្រាស់ពេកតែពេលគាត់តែញញឹមទៅដូចតឹងតឹងមុខទីទីមុខមិនដឹងដោយសារតែតឹងតឹងមុខទីទីមុខគាត់ខ្លាចខូចត្រង់ទ្រីមុខគាត់គាត់អត់តែញញឹមដោយសារតែគាត់មិនញញឹមនឹងហើយទើបធ្វើឲ្យគ្មានអ្នកណាចាប់អារម្មណ៍មកលើគាត់នៅក្នុងវិធីនោះអត់មានអ្នកណាចាប់អារម្មណ៍មកលើគាត់សំបីតែម្នាក់តែពេលដែលគាត់ត្រឡប់មកផ្ទះវិញមានមនុស្សប្រុស4 5នាក់ចាប់អារម្មណ៍មកលើគាត់ហើយតាមគាត់រហូតដល់ផ្ទះដេញទៅវិញមិនចង់ទៅបងប្អូនដឹងថាមនុស្សប្រុសនោះជាអ្នកណាទេគឺចោរអញ្ចឹងចោរចាប់អារម្មណ៍មកលើមាសប្រាក់កែវកងមាសពេជ្រដែលពាក់ត្រូវខ្លួនរបស់គាត់នោះអញ្ចឹងមាសប្រាក់កែវកងគ្រឿងអលង្ការសម្លៀកបំពាក់និងគ្រឿងម្សៅมันអាចទាក់ទាញនឹងទទួលបានការចាប់អារម្មណ៍ពីមនុស្សនឹងធ្វើឲ្យមនុស្សរាប់អានយើងដោយស្មោះជាងការញញឹមនោះទេចំពោះបងប្អូននារីនារីបើសិនជាចង់ឲ្យបុរសចាប់អារម្មណ៍មកលើខ្លួនมันចាំបាច់ពាក់មាសប្រាក់ក៏បានតែឲ្យតែចេះពាក់ញញឹមព្រោះតម្ពររបស់មនុស្សយើងគឺស្ថិតនៅលើការញញឹមនៅលើលោកនេះគ្មានគ្រឿងលម្អណាដែលធ្វើឲ្យមនុស្សស្រស់ជាងការញញឹមនោះទេអញញឹមធ្វើឲ្យយើងស្រស់ណាស់ជាងមនុស្សយើងមិនទៅស្អាតក៏បានតែឲ្យតែចេះញញឹមបើតើជាងមនុស្សស្អាតដែលមិនចេះញញឹមបើសិនជាយើងយកប្រពន្ធឬក៏យកប្តីតើយើងសុខចិត្តយកប្រពន្ធឬក៏ប្តីណាដែលស្អាតអត់ចេះញញឹមឬក៏យើងសុខចិត្តយកប្រពន្ធ
Bước cục đấy, mất chúm, tại cốt chè nhầm. Chính tôi chỉ có tạp giang nào cả đói, tại bản thân chỉ có bản chè nhầm. Nâng nôm ở dưới khu miên tổ phẹ bằng cốt. Bố nơ lơ lộn ní, tổ phẹ bằng cốt rồi bằng nốt cứ thật nơ lơ ca nhu nhầm. Tôi chỉ dân miên miên bạ kèo con miên thần nạc của bố bản nạ cả đói. Tại bộ phá đầy bộ phôn mà đáy nhu nhầm rốt ní, miên tổ phẹ bằng cốt mô bình nà. Chính nhu nhầm bằng cốt tổ phẹ bằng cốt. Tại sao tại ca nhu miên tầm khánh, vì ớ chá, vì miên tầm lại bài nâng hay bàn chuyển một nốt mà nè. Cứ lộn chạp. โลกชวาบคือเชียร์มนุษย์ดอกสำคัญหนึ่งจิตตีตุกจัดระบาดโลกแอนดรูว์เคนเนจีได้แทบระบาดทารอดอเมริกได้กดมีนตรักไคลโลดอกแต่มาไคลดอกเมินดอลลาร์กดบ้านออยดอมไลต์ตะเลือกการอยู่ยิมรอบบอกกดโลหิตดอกตือมือเลียนดอลลาร์ก็ท่าโจกเจระบาดกดเตอร์ตายแต่ก็คือบ้านมอกโดยท่าแต่กดอยู่ยิม ให้ไอ้พวกเราเป็ดได้กดอย่างย่อมถ้วยกดบัดงวยเด็กเราเป็ดได้กดบัดงวยเด็กกดมีนเปรี้ยวเลี้ยงจานของการรีกึศรีโรคกุมเนื้อทำไมสำหรับแทนกาบกอดเนื้อไก่ใส่สำหรับกางเงียบกอดเนื้อไก่ใส่หนูเป็ดได้กดอย่างย่อมถ้วยกดมีนติดจัดมีนกำลังจัดไอ้ถ้วยกางเงียบบานจานมองดอยมันเหนื่อยหอดให้ถ้วยกางเงียบบานรอเดี๋ยวทองหนูเป็ดได้กดอย่างย่อมคือถ้วยอาเตติจนหนึ่งมนุษย์เดินเดินจึง วิ่งโคลนก็สบายดีๆให้นำไปได้แต่จนสบายดีๆเป็นว่าแต่จนโจยโจยติงตำแหน่งระบาดก่อนนี่ไงคือจีเพียบโจกใจระบาดก่อนแต่ตัวตัวเองแบบเส้นจีกดมันเนี่ยย้ำกดมุกกันใหญ่กดมุกหยาบเป็นว่าบอกกันเลยหนึ่งอาทิตย์จนสบายชีวิตเราให้พรุ่งนี้ยังขมีนานะจังรู้ในจมูกนึงมนุษย์สลับเต้มันเนี่ยย้ำหาไปโดยเชื่อมนุษย์สลับจังไอ้การเป็ดมันแม่มนุษย์ยังมันแจ่ยย้ำเต้มนุษย์มันเนี่ยย้ำไอ้ยังสลับเท้า เนี่ยนุ่มมันแจ่ยย้ำเนี่ยนี่มันแจ่ยย้ำแต่การเป็ดยังปราบเปียทำมันแจ่ยย้ำอัตราพรุ่งนี้ยังการม้อนเนี่ยนะก็แจ่ยย้ำจึงย้ำเฟื่อยการเงี้ยยังจุกใจบ่มันยังย้ำเฟื่อยไม่การเงี้ยบ่ยังหรือก็การลุ่ยโดระบ่ยังจุกใจเราหดเอาเมียตกเพียทัดจันมวยบานในยีธาบ่ซึ่งเจ้ามันแจ่ยย้ำเต้กลุ่มตอนอาบักโตบลุ่ยโดไอพวกก้าวสับกบวนเพียร้อยในเนี่ยปราจีคือดอยซาแต่กดมันยุ่ยย้ำ จึงมันยุ่ยย้ำหนึ่งเฟื่อยมันแตะตีมันแตะตีมนุ่มมันโจลจัดอาเตติจนมันจับอารมณ์อาเตติจนมันโจลติงไอ้บีนันโลโดจานะได้คอมจุดนายลุยรอบตบเมินดอลลาร์รอบตบเลียนดอลลาร์รอบตบดอลลาร์ดับเบิลตบไตฮางตบไตโต้ดับเบิลเอเมอร์เตอร์สะอาดเมอร์เตอร์สะอาดดับเบิลเตะตีอาเตติจนแต่การเฟื่อยแบบนั้นเป็นจิตรำเรือการเฟื่อยแบบนั้นหนึ่งน้อมอ้อยเตะในระบบอาเตติจนแต่การได้ยื่นตบไตโต้อาทางสะอาดกรมหุ่นสะอาด บ้านเตรมแต่แต่ในอาทิตย์จนแต่ปนังไงแต่จอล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 แต
ยืมมีนยุหางนมวยดทมในติกรุงยูยอกดบ้านในยีธารอดบกกระเล็ดเด็กกดบ้านเชิญเรื่องคือกดมันบ้านมือตะเลือสัญญาบาเต้หายกดก็มันบ้านมือตะเลือสัญญาเคยยัยได้แต่กดมือตะเลือสัญญาโยยมยังกดทางกดตกจัดเชิญเรื่องบกกระเล็ดแตงไลน่าได้เหมือนบ้านเรียนหรือกดบ้านเรียนติดด้วยมีสัญญาบาก็หายจ้องแต่เอาแต่เจ้าโยยมภาษาจีนกดเชิญเรื่องบกกระเล็ดแตงไลน่าได้มีสัญญาบาสุดแต่บาเชลเลอร์สุดแต่มาสเตอร์แต่บุกสปอร์ตปูนอัดเจ้าโยยมปลัวอัดเจียมนมอัดมีนตุเพะมังโกดอลฮางระบกอดจังไรดอลฮางระบกอดหนึ่งนมปัญหาดอลอาเตติจุนระบกอดเจียงหันยมนับเป็นไอยืมหันยมผัวยืมซอสไรสบายดอกนงจัดรมไซตุกให้มันตรำแต่ปนน้องนับเป็นไอเนตเอาใจเคยตึงมุกระบกยืมยืมยืมกอดหนึ่งทู่ครวนกอดได้บัดซึ่งจะกอดมีนปัญหาเจียงยืมยืมนี้คือจีอ๋อตอดดอกตาตัดมวยได้ช่วยเพียบบาโรควัดตะปูในจมือเพลจัดโดยสาธิการยมนี้ช่วยบรรทุกดำนั่งในปัญหาระบบนุ่งนังหายบานจิตเพื่อเอาเนื้อลวดได้ออกสังคมมาเนี้ยบานโรคเคยเนื้ออากำบังได้ออกจามุ่ยได้อาช่วยก็ตัวตัวบานเพียบจุกจิ้งดอกนองการลวดระบบก่อนเนื้อลวดนู้คือโลคาราอิเปโลคาราอิเปคือเชื้อมรุ่งได้เมนรูปสมบัติอักเกราะเชียงเกนดอกนองประวัติศาสตร์เนื้อได้ประกายลวดต่างอ้อเนื้อเลือดปิ่มพบโลกก็คือเชื้อมรุ่งได้เมนตะบอลมามุขโมดสอกกันยันยูรุนเตี๊ยบมันสะอาดกุมปุ่มดอมมาไม้ทางสะพองให้เอาไว้เด็กเกราะเชียงสมบัยแต่มันติดไงมวยกดบานดาเปียจะทวีการนักลงกรมหุ่นจะเนียรับรองมวยแต่เนี่ยตัวเปียนุเกมันพร้อมตัวปรุงมือถ้าเคยกดอักเกาะเป๊ะรูปบอกกดอักเกาะเป๊ะคลายลู่มันได้คลายขาดบังคลายประแค่แต่ตัวจียางนะฮารายเป๊ะกดคอมปรังตัวใช้ตัวเตี้ย
จึงโดยซาแต่การตัวตูชายตัวตูทีตตัวตูไอเนตตัวตูเปียนุ่งตัวตูกอดเอาเพื่อการเนื้อกลายกลมหุ่นนุ่งแต่มีแหลกคันแหลกคันนุ่งคือตอนแต่ฮาราเอเตลุบานบานทะเลเราเติมร้อยฮาตบันน้องมาไข่เติมกี่ตัวตูอ้อยพร้อมเฟอร์เป็นกรอบคันได้แหลกคันนี่คือเจี๊ยแหลกคันมวยได้ดักดำไปอ้อยกดเฟอร์แต่มร้องโปรเนตได้ประกาศลุ่ยยังจะลุบานฮาหกตลักนั่งไงแต่ฮาราเอเปเลยดอลเตอร์มือร้อยฮาตับตลักแต่ยังน่าฮาราเอเปกดโยนโปรมกดกระจับดำเฟอร์กดกระจับดำลุ่ยลุ่ยไงตีมวยอัดบานลุ่ยไงตีปีอัดบานตีใบอัดบานตีบุญอัดบานตีปลาอัดบานละโหดดอลจุดมาขายให้เนื้อตะลุ่ยมาได้ต้มใบตะมวยเนื้อตะลุ่ยมาได้ต้มใบตะมวยเป็นนี้กดมีอัดฟันทมเหมือนเติมแต่ลุ่ยมาได้เต้แต่กดมีอัดฟันทมมวยกือดอลจองคายให้เตะบองไซต์เตะบองไซเพลิงบองไซเตะเกะกดอัดมินลุยบองออยเกะมาให้บางจีมจ่าเตะเกะดึงกดเจนปีเตะก่อนแต่กดมอปีลุ่มเพลียมจ่าเตะเกะทีกุ้งไว้ข้าวกดบอกมอกระดานมุกกดกดมินไกลในกดมินไกลเด้งกดสปีดมุกไว้ข้าวบอกกดดาตัดได้ตามเผลอโรคไกลเด้งเคยกดตัดได้ถึงส่วนจ้ากดเด้งถึงส่วนจ้าเด้งกงแกะคลาเด้งดักได้เลยง่ะตั้งปีพลบโหดดอกปรกล้างกดเดินเมื่อไงนะลำกดนึกขนมจัดระบกอดกดตำลังเมื่อตะเลเมย์กดกบังในทมกดออกตำไรจึงจิตวิบากกดยางคลังกดเดินจะยิ้มเมื่อตะเลเมย์เมื่อกายเมื่อเมย์ตำไรไอ้กดน้องกดเมื่อพ่อยิ้มพ้องจับตำมิดบัวรอจำนามาเนี้ยได้รถหัดตาออกไปกดเคยกดอันยิ้มในไอ้แบบนั้นกดก็ชงอลบัวรองจำนาหนุชงอลกดบานตัวขมวยปลอตาให้ได้บานจิกขมวยอันยิ้มเคยไอ้จำไรตะเลเมย์จ้อฮาราเอเปก็ใช้ท่าบาดลูกอมจมไหลนะปิภพโลกนี่จมไหลนะปิภพโลกนี่อจานนะปิภพโลกนี่ทมนะขยมสมาร์ตปิภพโลกนั่งโตจังเอี้ยกาเลยขยมนกน้องบรรทุกเด็กขยมมือมันเคยปิภพโลกนั่งโตแต่ซ้อขยมมันดังท่าปิภพโลกนั่งทมสมบามแบบดังล้อมเมียนดังเต้เป็นนี่ขยมอ่อนเมียนกับไหลเดเต้ได้ปิมุนขยมอ่อนสังคมยางคลั่งขยมอ่อนสังคมขยมบารมเตอร์ชกุดให้ได้ก็ขยมบารมโดยท่าแต่ขยมมันดังท่าปิภพโลกทมสมบามแบบดังแต่เป็นนี่ขยมมีนสังคมลังวิญขยมสังคมท่าขยมหนึ่งเมียนเพลเตอร์ขยมมีนกลายเด็กชมหนึ่งมีนกลายนั่งหายเด็กชมเตอร์อ่อนตะเคียนบ่อปีพบโลกทมแบบนั้นบ่อปีพบโลกทมแบบนั้นก็มีในทางกลายได้แต่มีสำหรับชมจึงโดยท่าแต่เปี่ยสำใดนี้โดยท่าแต่การยมนี้โดยท่าแต่เปี่ยสำใดนี้ช่วยบ่อร้องจำนำแหน่งอยากลวนเปิดปัดปอดร้องระวังก่อนไอ้มูลหัดได้กดรถแต่หัดตาโดยท่าแต่กดทุนทบนองชีวิตบ่อกดกดสเตรกดสมกสมัยเกิดไอ้มันเจ๋งปลุกกลมหุ่นบ่อกดมีนปัญหากดมีนปัญหาปนังกดปีบะจัดกดอันยิ่งกับบารอมสเตอร์ชกุดให้กดคือจีเนียเมียนกดคือจีปะเทียนกรมหุ่นกดเมียนกรมหุ่นดอกปีใบเมียนลุยใจมันความเมียนใบโฮมเมียนเตะทมระเวงระเวยให้ได้กดสมบกสมายให้ได้กดจานหารายเปย์แดนหารายเปย์เมียนมากะเมียนมาเซนเมียนตะคออามาจะแก่จะแอมาครัวดอกทัดอันใดเมียนตื่นดาวเมียนตีปังเมียนเตะสบายให้ได้กดหารายเปย์ยืนยิ้มกันให้ได้กดยืนยิ้มเหมือนกันยังกดจับดาวเปย์นาเด็ดกดก็จับดาวมันยิ้มได้แล้วเปย์ได้กดจับดาวมันยิ้มถ้วยกดถูแล้วเปย์ได้กดถูกดดึงเท้ายืนยิ้มถ้วยกดถูกจึงกดดึงกุนฮาราอีเป้กดกดฮาวฮาราอีเป้ตกน้องกลมหุ่นกอดให้กดไปเชียบติบันทะเนรับร้องดอยตะใบโรยตะลักจับตั้งเป็นดูมองฮาราอีเป้บานรกเคยน่าอักบังในการลวดระบกอดคือโยนย่มโยนย่มคือทั่วครัวกดบานทูสบายนักน้องจัดให้ทั่วเนตเตอร์รีดีได้โยนย่มช่วยใจจะรุมเล็ดตกโปรยปีเนตเตอร์ใจใจเสกได้สกหนึ่งปลอดเสกได้สังคมตกการเนตเตอร์ให้มูลให้แต่กดลวดบานทะเนรับร้องมันได้โดยซาแต่กดมันได้โยนย่มจึงมันโยนย่มมันยิ้มมันเติมแต่มันบานช่วยใจรุมเล็ดตุกพี่เนตเตอร์ใต้แทนเตียงบนตุกปัญหาตลอดเนตเตอร์แทนเดียดจึงจับตั้งปีเป็นนุ่มมอกคือกดจับดำกายปลายตั้งมุกบอกกดจับดำมันยิ้มอันยิ้มระหดจูบเนตนาโกยิ้มยิ้มตั้งปีแต่ระหดตลอดก็ไล่ลุ่ยจูบเนตส้มเตียนจูบเนตฟื้นกาจูบเนตตามเพลออันยิ้มระหดจึงเนตนาได้เคยตึกมุกกดอันยิ้มเกณฑ์นังทู่พวกเกเคยท่าฮาราเอฟเปมีรูปเรียกก่อนจังหายได้กูเกียยมเฉงจะกอดเว้นจังรู้นะเอาแต่เคยฮาราไอเป้คือทุสบายนักต้องจัดให้บางปวนดึงเดือดทางฟอกไงนี่มนุษย์มีนปัญหาเจอหน้ามนุษย์ปีบะจะเจอหน้าเออมนุษย์คอมจุ่มนายลุยรอบปอนดอลลาร์รอบร้อยดอลลาร์ตอนหน้าเตอร์คลับดับใบดอกสายปัญหากดเตอร์กมซานดับใบบรรทุ่อรอมเลยถ้าแต่กดมีนมันโจบายบรรทุ่อรอมเธอก็จำนายลุยดักจานสำบ้ามเธอบรรทุ่อรอมแบบหนึ่งแต่บัตรเชียร์ยังหนึ่งช่วยบรรทุ่อรอมบอกก่อนเป็นลูกยังลุ่ยก่อนตรมาปลาตะพอลบางยังมาลอยปีลอยดอลลาร์เรื่องไอ้เด็กกดพันติงดักตาแต่มูลและให้ดังให้บานจิตฟื้นออยฮาราเอเปคลายตัวจีเนี่ยลุ่ยรอบปะแก่หายกดจองจามรูปประมวลมวยนี่ละโหดคือโยนย่ำโยนย่ำละโหด
จึงยงยมนี้สำคัญแบบนึงยงยมนี้สำคัญอย่างคลั่งตัวจริงยงนึงสำคัญอย่างนากระไรก่อนนั้นแต่มีบองโอนมวยจำนวนแต่กดมันพร้อมยงยมมีเนื้อลูกละเกติงก็มันยงยมเกมันติงก็มันยงยมเนื้อลูกละเตี้ยเกติงบานยงยมเกอติงอัดยงยมได้แต่ก็มีเนื้อลูกละเกติงก่อนยมเกมันติงก่อนยมเนื้อลูกประเภทนี้คือจีนเนื้อลูกได้มีเออยาบอตรมเต้คือจีนเนื้อลูกได้มีมอคาโต้มังล้วนให้អ្នកលោកប្រភេទនេះកុំទាំងខំថាអនាគតរបស់គាត់រីងឈ្ងួតទេតោះអនាគតរបស់គាត់ប្រកបទៀតសារឡើងអញ្ចឹងមិនញញឹមកុំទាំងខំថាយើងក្រាន់បើមិនញញឹមគឺនាំឲ្យយើងខាតនាំឲ្យយើងខាតអាយុខូចសម្រស់បាត់តំប្រោះបងរៀនតៃគ្មានប្រជាប្រិយជាងប្រយ័ត្នមនុស្សដែលកំពុងតែតឡាញ់គេទៅរកថ្មីដោយសារតែយើងមិនញញឹមញញឹមមិនអស់ប្រាក់សំបីតែម្រៀលតែវាបង្កើតប្រាក់រាប់លានឲ្យយើងញញឹមប៉ុណ្ណាយើងនឹងចំណេញប៉ុណ្ណឹងអញ្ចឹងសូមបងប្អូនញញឹមឡើងដើម្បីឲ្យការងារលក់ដូររបស់បងប្អូនជោគជ័យអញញឹមឡើងបំណាច់យើងមានស្ថានភាពមុខមាត់អាចកម្រើកបានបងប្អូនមើលរូបចម្លាក់មើលគាត់កម្រើកមិនបានផងតែគាត់ខំប្រឹងញញឹមញញឹមយ៉ាងប្រព្រឹមសូមញញឹមឡើងបំណាច់តែយើងមានស្ថានភាពការងារប្រសើរជាងអ្នកដទៃបងប្អូនមើលអ្នកលីតែងមួយចំនួនគាត់ញញឹមមិនចាញ់ទេហេតុអីក៏គាត់ញញឹមមិនចាញ់គាត់ញញឹមមិនចាញ់ព្រោះគាត់ខំប្រឹងក្តាប់មាត់ក្តាប់កបើគាត់ញញឹមទៅមិនធ្លាក់បាក់ខ្លួនគាត់ហើយជាងញញឹមនាំឲ្យយើងស្អាតញញឹមនាំឲ្យយើងស្រស់ញញឹមនាំឲ្យយើងមានសម្រស់ញញឹមនាំឲ្យគេស្រឡាញ់គេចូលចិត្តគេចង់ណែនិតគេចង់នៅក្បែរជាងញញឹមនេះសំខាន់ណាស់បងប្អូនចាប់ដើមញញឹមពីពេលនេះតទៅបន្ទាប់ពីការញញឹមហើយគឺការប្រើប្រាស់នៅពាក្យសម្ដី